열차 내 마스크를 착용합니다. 마스크를 착용하여 주세요. 안전벨트를 착용해 주시기 바랍니다. 발빠짐 주의. 발빠짐 주의. 다 맛있어 보여. Happy birthday! 그래서 두 가지도 선택 가능하세요. 오늘 옆쪽에 어플 멤버십 회원가입. 어차피 다 못 먹으면 배경화면으로 했네. 열차 내 마스크를 착용하세요. 안 올라가니까. 이게 쉽게 자락길로 갈 수 있죠? 오, 너무 좋다. 한계산 다음에 관악산 관악산 다음에 북한산 갈 건데 관악국가는 지금 조금 남았어.
가리는 거야. 이걸 현수 먹어볼래요? 먹을 거 무조건 인물 사진. 라면 인물 사진은 안 찍혀. 그래서 만두. 자기가 좋아하는 장바구니 할거 아니구나. 페브릭이구나. 컵 예쁘다, 컵. 난 이거. 난 이거 좀 땡겨. 나도. 이거 하나 먹을까? 나 다른 것보다는 이게 제일 뭔가 이거 아니면 이거. 나도 이거. 왜냐면 이거 반이야. 이렇게 먹는 거 처음 봐. 시대에 뒤떨어진 기분이야. 뭐해? 뭐해? 뀨. 월화수목금 해도 모자랄걸? 오, 비베이브 파네. 여기 절임도 있어. 토마토 하나. 아, 근데 여기 톳도 들어있어. 이게 다 달라. 몇번 아. 아닐까? 그리고
그래서